సో హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగున్నారు అనుకుంటున్నాను. నేను మీ లిఖిత్ వెంకట్. సో మీరు చూస్తున్నారు టెక్లో యూట్యూబ్ ఛానల్. గైస్ అయితే ఈరోజు మనం ఏం డిస్కస్ చేయబోతున్నాం అంటే గైస్ అయితే ఈ మార్చ్లో 10,000 లోపల మంచి ప్రైస్లో ఉండే మంచి మొబైల్ స్పెసిఫికేషన్స్తో, కీ స్పెసిఫికేషన్స్తో ఒక రేంజ్లో ఉండే మొబైల్స్ గురించి అయితే ఈ వీడియోలో అయితే చెప్పబోతున్నాను. ఒక 5 మొబైల్స్ అయితే చెప్పబోతున్నాను దీంట్లో. సో ఇది ఒక గూగుల్ రీసెర్చ్డ్ వీడియో అనమాట. సో రీసెర్చ్ చేసి తీసుకొచ్చాను గూగుల్లో ఎత్తుక్కొని. ఉన్నాయి 5 మొబైల్ అయితే ఉన్నాయి, రాసి పెట్టుకున్నాను ఇక్కడ. అండ్ ఇంకా వీడియోని అయితే స్టార్ట్ చేద్దాం. ఇంకేం చెప్పేది ఉంది, సో వీడియోలో మాట్లాడుకుంటూ పోవడమే కాబట్టి. సో లెట్స్ స్టార్ట్ దిస్ వీడియో. సో గైస్ అయితే ఇంకా మన ఛానల్ మీరు సబ్స్క్రైబ్ చేయకపోయి ఉంటే వెంటనే వాళ్ళ కింద ఉండే సబ్స్క్రైబ్ బటన్ మీద ట్యాప్ చేసి పక్కన వచ్చే బెల్ ఐకాన్ యాక్టివేట్ చేసుకుంటే ఇలాంటి వీడియోస్ నేను అప్లోడ్ చేసిన వెంటనే మీకు నోటిఫికేషన్స్ అయితే వస్తూ ఉంటాయి. గైస్ అయితే ఇప్పుడు మనం ఫస్ట్ మొబైల్ చూసుకుంటే గైస్ అయితే మోటో G10 పవర్ అనమాట. సో నెక్స్ట్ మొబైల్ చూసుకుంటే మోటో E7 ప్లస్. సో మోటో G10 ప్రైస్ వచ్చి 10,000 అనమాట కరెక్ట్. సో మోటో E7 ప్లస్ వచ్చి 9,500. సో నెక్స్ట్ చూసుకుంటే రెడ్మీ 9 ప్రైమ్. సో దీని ప్రైస్ చూసుకుంటే 9,500. అండ్ నెక్స్ట్ చూసుకుంటే రియల్మీ నార్జో 30A అండ్ రియల్మీ నార్జో 10A. సో వీటి ప్రైసులు చూసుకుంటే 9,000 అయితే ఉంది, రెండింటి ప్రైసులు. సో ఇప్పుడు చూసుకుంటే మనం ఫస్ట్ మోటో G10 కీ స్పెసిఫికేషన్స్ గురించి అయితే మాట్లాడుకుందాం. దీని డిస్ప్లే చూసుకుంటే మనకి 5.51 ఇంచ్ డిస్ప్లే అయితే వస్తుంది. ప్రాసెసర్ చూసుకుంటే స్నాప్డ్రాగన్ 662 ప్రాసెసర్ అయితే వస్తుంది. ర్యామ్ చూసుకుంటే 4GB ర్యామ్, స్టోరేజ్ చూసుకుంటే 64GB స్టోరేజ్. అండ్ ఫ్రంట్ కెమెరా చూసుకుంటే 8 మెగాపిక్సెల్ అండ్ బ్యాక్ కెమెరా చూసుకుంటే 48+8+2+2 మెగాపిక్సెల్స్ అయితే వస్తున్నాయి 4 కెమెరాస్తో. బ్యాక్ సైడ్ అయితే బ్యాటరీ కెపాసిటీ చూసుకుంటే 6000 mAh అయితే వస్తుంది. అవుట్ ఆఫ్ ది బాక్స్ Android 11 అయితే వస్తుంది మీకు. అండ్ రెజల్యూషన్ చూసుకుంటే HD డిస్ప్లే అయితే వస్తుంది అనమాట ఇక్కడ. అండ్ నెక్స్ట్ మోటో E7 చూస్తున్నాం గైస్ అయితే సో దీని డిస్ప్లే చూసుకుంటే అయితే 6.5 ఇంచ్ డిస్ప్లే అయితే వస్తుంది. ప్రాసెసర్ చూసుకుంటే స్నాప్డ్రాగన్ 460 ప్రాసెసర్ అయితే వస్తుంది. ఫ్రంట్ కెమెరా చూసుకుంటే 8 మెగాపిక్సెల్ అండ్ బ్యాక్ కెమెరా చూసుకుంటే 48+2 మెగాపిక్సెల్తో అయితే వస్తుంది. అండ్ ర్యామ్ చూసుకుంటే 4GB ర్యామ్, స్టోరేజ్ చూసుకుంటే 64GB స్టోరేజ్. అండ్ బ్యాటరీ కెపాసిటీ చూసుకుంటే 5000 mAh బ్యాటరీతో అయితే వస్తుంది. అవుట్ ఆఫ్ ది బాక్స్ మీకు Android 10 అయితే వస్తుంది. అండ్ రెజల్యూషన్ చూసుకుంటే 720p అయితే వస్తుంది. అండ్ దట్స్ మీన్స్ HD. అండ్ నెక్స్ట్ చూసుకుంటే గైస్ అయితే మనకి రెడ్మీ 9 ప్రైమ్. సో దీనికి స్పెసిఫికేషన్ చూసుకుంటే డిస్ప్లే చూసుకుంటే గైస్ అయితే 5.3 ఇంచ్ డిస్ప్లే అయితే వస్తుంది. ప్రాసెసర్ చూసుకుంటే మీడియాటెక్ హీలియో G80 అయితే వస్తుంది. అండ్ ప్రాసెసర్ ఫ్రంట్ కెమెరా చూసుకుంటే 8 మెగాపిక్సెల్ అండ్ బ్యాక్ కెమెరా చూసుకుంటే 13+8+5+2 మెగాపిక్సెల్ అయితే వస్తుంది. అండ్ ర్యామ్ చూసుకుంటే 4GB ర్యామ్ అండ్ స్టోరేజ్ చూసుకుంటే 64GB స్టోరేజ్. అండ్ బ్యాటరీ కెపాసిటీ చూసుకుంటే 520 mAh అయితే వస్తుంది. అండ్ అవుట్ ఆఫ్ ది బాక్స్ Android 10 అయితే వస్తుంది. రెవల్యూషన్ చూసుకుంటే ఫుల్ హెచ్డి డిస్ప్లే అయితే వస్తుంది. సో రెడ్మీ 9 ప్రైమ్లో ఫుల్ హెచ్డి అయితే వస్తుంది, గుర్తుపెట్టుకోండి. అండ్ లాస్ట్లో నేను ఈ మొబైల్స్లో నాకు నచ్చిన మొబైల్స్ అయితే చెప్పబోతున్నాను. ఇప్పుడు ఇది చెప్పేది టాపే, కానీ నాకు నచ్చిన మొబైల్స్ అయితే మీకు అయితే చెప్తాను లాస్ట్లో. నెక్స్ట్ చూసుకుంటే రియల్మీ నార్జో 30A. సో దీని డిస్ప్లే చూసుకుంటే 6.5 ఇంచ్ అయితే వస్తుంది. ప్రాసెసర్ చూసుకుంటే హీలియో G85 అయితే వస్తుంది. అండ్ ఫ్రంట్ కెమెరా చూసుకుంటే 8 మెగాపిక్సెల్ అండ్ బ్యాక్ కెమెరా చూసుకుంటే 13 మెగాపిక్సెల్ అండ్ ర్యామ్ చూసుకుంటే 3GB ర్యామ్ అండ్ స్టోరేజ్ చూసుకుంటే 32GB. అండ్ బ్యాటరీ కెపాసిటీ చూసుకుంటే 6000 mAh. అండ్ అవుట్ ఆఫ్ ది బాక్స్ Android 10 అయితే వస్తుంది. రెవల్యూషన్ HD డిస్ప్లే అనమాట. అండ్ నెక్స్ట్ మొబైల్ చూసుకుంటే నార్జో 10A. సో ఇప్పుడు ఇది చూసుకుంటే డిస్ప్లే చూసుకుంటే 6.51 ఇంచ్ అయితే వస్తుంది. అండ్ సో బ్యాక్ కెమెరా చూసుకుంటే అయితే 12+2 మెగాపిక్సెల్తో అయితే వస్తుంది. అండ్ ర్యామ్ చూసుకుంటే 3GB ర్యామ్ అండ్ స్టోరేజ్ చూసుకుంటే 32GB స్టోరేజ్. అండ్ బ్యాటరీ కెపాసిటీ చూసుకుంటే 5000 mAh అయితే వస్తుంది. అవుట్ ఆఫ్ ది బాక్స్ Android 10. అండ్ రెవల్యూషన్ చూసుకుంటే HD డిస్ప్లే అయితే వస్తుంది. సో నాకు ఈ మొబైల్స్లో నచ్చింది గైస్ అయితే ఫస్ట్ మొబైల్ సో మోటో G10 పవర్. అండ్ నెక్స్ట్ చూసుకుంటే రెడ్మీ 9 ప్రైమ్. సో నాకు ఈ 2 మొబైల్స్ అయితే నచ్చాయి. సో అయితే ఈ వీడియో అయితే ఇంతే. సో మీకు ఈ వీడియో నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు ది ఛానల్. అండ్ డోంట్ ఫర్గెట్ టు హిట్ దట్ బెల్ ఐకాన్ అండ్ యూ డోంట్ మిస్ ఎనీ వీడియో వచ్చినప్పుడల్లా. సో నోటిఫికేషన్ అయితే వస్తూ ఉంటాయి. సో మీరు వెంటనే అయితే నా వీడియోస్ అయితే చూడొచ్చు. సో ఈ వీడియో అయితే ఇంతే. సో నెక్స్ట్ వీక్ వీడియోలో అయితే కలుసుకుంటాను. అప్పటి వరకు సెలవు తీసుకుంటూ నేను మీ లిఖిత్ వెంకట్ #లిఖిత్. అండ్ డోంట్ ఫర్గెట్ టు ఫాలో మై ఇన్స్టాగ్రామ్ అండ్ ట్విట్టర్. సో కింద ఉంటుంది డిస్క్రిప్షన్లో ఎక్కడో ఒకటి. సో ఫాలో చేసేసేయండి. అండ్ బాయ్ అండ్ జై హింద్.